안녕하세요, 달파파입니다. 오늘은 스페요정 페어리루 댓글대로 색칠 공부 준비해봤어요. 지난번에는 곤충, 날씨였다면 이번엔 머메이드 페어리루. 하라기한테 도트무늬가 있어서 레이디버그 버전이 잘 어울릴 것 같다고 생각했는데 완전 잘 어울리더라고요. 인어공주 버전으로 색칠해봤는데요. 진짜 펄리한테 인어공주 버전을 너무너무 색칠해보고 싶었는데 항상 인어공주 댓글이 안 뽑혀서 저도 아쉬워했거든요. 드디어 소원풀이 해보는 것 같아요.
그냥 벚꽃 버전이라 말씀드리고 연분홍 쓸걸 하면서 후회도 했지만 많이 이상하진 않죠. 연분홍이 벚꽃이니까 진분홍 그라데이션은 튤립 버전이라고. 원래 금붕어 선생님의 머리색은 어두운 빨강색에 가까운 색인데 도저히 저런 색이 없어서 그냥 검정색으로 칠해봤고요. 옷도 핑크빛이 도는 빨간색인데 역시나 저런 색이 없기에 빨간색으로 칠해봤어요. 예시랑 비슷하지는 않아도 검정에 빨강도 나름 괜찮지 않나요, 여러분? 이렇게 해서 금붕어 선생님까지 마무리 해봤는데요. 영상 재미있게 보셨다면 구독과 좋아요 부탁드리고요. 그럼 우리 다음에 또 봐요. 또 봐요.